foto hajar odut lak sekitar dipilih hal dipilih mana yang mana yang kongka maribo ada yang kongka itu marinya mana sup potong proskan video proskan video proskan enak apa itu pun ekor pun logo lagi ini rekisi apa nama screenshot mari log Oscar homo comeback yang anda kayak itu channel sokong sok friends apa nama thar melar itu aja lagi nista kompas aja video itu kira kira apa lagi sok friends video itu ekdom hekola sama subscribe share kalau friends karena itu mau belbari pura esok ekdom esok dekisi ekdom hari pasti beres ya, aro dinner begot, iman kosto kore sih mana, akon program masih tak buat kini bilolu, buat kosto aja, matar biar udah sih, aro aji 30 Januari, goti ke amar belbar itu akan rupal jonti, udjabon masolir sih, aji bola hoba mana, friends, so mau ya hoba mana video apa nam, so aji daya sih friends, apun lagi itu gome besi already, so ekdom kune pay 30 lakor baskon friends, hampun deh kom video akar apun kena kau kelihatan patah, kiu kota, so buat jani bawa riba friends. Dia tuh bau tati apa ya tidak sadar dikasih ekdom hara ingin manu ya mana besi ada nukre terus tapi akla kayak sih friends akla ya hak kosu atau enak kayak hak kore deh ham apun loko bodalir bau mukhi jikon kel atau ikan kau hampuno deh ham apun loko ekdom hekulus sama friends jadi oleh bolak kita lebih dari ekel lagi aram bawa kau bolak bolak apa kau pelan rasa friends nazar nuy kintu friends deh kau baca maro paling itu halnya aro bagian nazar nuy dan nusi pasti aja papu aro so saya tahu apun loko friends aja hampuno falafel deh hayasu bolak bolak aro friends itu apa sih hatta আৰু 7টা বজাতে ফ্ৰেণ্ডছ এই ভগৱতী জি হৰি মন্দিৰ বাংগৰ হুমালো আৰু যেতু খেলাখন মানে ফলাফলটো কেতিয়া মানে দিহেতি মই নাজানো আৰু ইয়াত কিছু মানে খুদিছো অলপ দেৰি হ'ব বুলি কৈছে সো এই খেলখন একদম ফলাফল সো চাই ৰাখিব আপোনালোকে বলক সো ফ্ৰেণ্ডছ কোনে জানে কাৰ ভগৱত কি আছে 35 লাখৰ বাস্তৱ দুনে পাই আজি কপাল ফুলি যাব সো ফ্ৰেণ্ডছ মই দেখা দিও আপোনালোকক এই যিটো মানে খেলৰ প্ৰক্ৰিয়া এই খেলৰ প্ৰক্ৰিয়া আৰু ইয়া দেখিছে একক এই এককৰ আৰু ইয়া যিখন মানে দেখিছে এতিয়া আপোনালোকে দেখাই দিছো ইয়াত টেবুল ফেন বুলি ধৰি লওক মানে ইয়াত আপোনালোকে ধৰক এই সুস্থ দি পেলে তাৰমানে ইয়াতে মানে ঘূৰি যাব মানে একক দহক কত হাজাৰ অযুত লাখ মানে এই কথা সকলে দেখিছে এককৰ পৰা লাখ লাগি আছে সো এনেকৈ সুইচ কৰি টিপি দিলে হ'ল টিপি দি মানে এটা তাৰমানে সংখ্যা মাৰিব আৰু এই সংখ্যাটো মাৰিলে মানে সব এটা সংখ্যা হৈ গ'লে প্ৰথম পুৰস্কাৰ দ্বিতীয় পুৰস্কাৰ তৃতীয় পুৰস্কাৰ এনেকৈ পাই যাব এনেকৈ দেখিছে আগত বিচাৰক মণ্ডলীয়ে বোলে বহি গৈছে মুঠতে ইয়াত দেখিছে এই লোকে বিচাৰ কৰিব আজি খেলখনৰ আৰু এনেকৈ দৰ্শকবৃন্দ আহিছে সকলোৱে বহিছে অলপ পাছত মানে সুন্দৰকৈ এই খেলখন হ'ব আপোনালোকে চাই থাকিব আৰু এই লোকে টেষ্ট কৰিছে মানে চাই লওক আপোনালোকে ফেন্স সো এই সৃষ্টি এবাৰ টিপি দিছে ইয়াতে মানে পুৰা মানে ঘূৰ্ণন গতি ঘূৰিছে আৰু ইয়াৰ দূৰত ৰৈ মানে সেতিয়া মানে সংখ্যা এটা হ'ব সো এই লোক দাদাহন সকলো সুন্দৰকৈ মানে সৃষ্টি টিপিছে আৰু ঘূৰি আছে বৰ্তমান আৰু গোটেই কাটা মানে এটাতে ৰ'ব লাগিব আৰু ৰুলে সেতিয়া এটা নাম্বাৰ হ'ব গোটেই কাটা মিলি এককৰ পৰা লাখ লাগে মানে ৰৈ যাব ধৰিছে এটাত মানে ৰৈ যাব মানে বৰ্তমান দেখিছে চাৰিটা চক্ৰী ঘূৰি আছে আৰু দুটা মানে ষ্টপ হৈ গৈছে আৰু এটা ঘূৰিছে মানে গোটেই কাটা সমানে ঘূৰিব লাগিব আৰু গোটেই কাটা মানে সমানে ঘূৰি মানে এটাতে মানে হৈ যাব লাগে নাম্বাৰটো দেখিছে আপোনালোকে দেখিছে বৰ্তমান এনেকুৱা কণ্ডিশ্যন হৈছে গুণগতি ঘূৰিলে ঘূৰি ঘূৰি মানে এটাত মানে ৰৈ গ'লে আৰু যিটো নাম্বাৰ গঠিত হ'ব তেতিয়া এনেকৈ পুৰস্কাৰবিলাক দিয়া যাব মানে প্ৰথমৰ পৰা চক্ৰীয় বাৰু কথা কওঁ ফ্ৰেণ্ডছ তো যি মানে সৃষ্টিটো একবাৰত মানে টিপিব তো এই খেলখনৰ মোৰ পুৰা অভিজ্ঞতা হৈ গৈছে এই সিৰিজবিলাক মানে যেতিয়া একেবাৰে টিপিব লাগিব আৰু চক্ৰীয় কথা যদি একেলগে মানে জাগাত পৰে তাৰমানে গোটেই এটা চিৰিয়েল মতে তেতিয়া মানে এটা নাম্বাৰ গঠিত হ'ব তো সেতিয়া মানে প্ৰথম পুৰস্কাৰ হ'ব চিলেকশ্যন হ'ব কিন্তু জানাক কিন্তু কেইটামান চকুৰে ধৰক মিছ মাৰিছে ভিতৰত পৰিব এই ধৰক এই যিটো দুই আৰু তিনি এই যদি ভিতৰত যদি পৰে এই বস্তুটো নহ'ব আৰু মানে ৰিটাৰ্ণ ঘূৰাব যাওয়া যাব মানে তো দেখা যাক মানে সেইটো হয় না নয় প্রসেসটো সেই বস্তুটো আমি দেখা পাম আপোনালোকে দেখি থাকিব অন ক্যামেরাত আরো তো চাই রাখব আপোনালোকে এয়া দেখিছে ফ্রেন্ডস চকরি ঘুরেছে এয়া একদম পূর্ণ গতি ঘুরেছে চকরি এয়া দেখিছে একবার সুইচটো অন করেছে একবার অফ করেছে সো এই যেটো প্রথম পুরস্কার আমার ফ্রেন্ডস একদম ঘুরে গেছে আর দুনিয়াবার টাটা আলট্রা বাস পাই যাব যে হাউলি বেসত পাইছিল আপোনাৰ ট্ৰেক্টৰ চলাকে আৰু ইয়াত মানে কোনে পায় নাজানে বৰ্তমান কিন্তু এতিয়া বৰ্তমান ঘূৰি আছে আৰু এই স্টপ হোৱাৰ পিছতে মানে প্ৰথম পুৰস্কাৰ নিৰ্ধাৰণ হ'ব চ' এই আজি চকৰী আছে এই চকৰীটো মানে এটা লাইনত ঘূৰিব ঘূৰি আছে আৰু এটা স্টপ মানে স্টপ হ'ব আৰু স্টপ হ'লে আপোনালোকে পাই যাব মানে গম পাই যাব আৰু এনেকৈ দেখিছে চকৰীবিলাক ঘূৰি ঘূৰি মানে একদম মানে এতিয়া স্তম্ভিত হৈছে ফ্ৰেণ্ডছ এয়া বৰ্তমান ছয়টা চকৰীৰ চাৰিটা ঘূৰি আছে দুটা মানে ষ্টপ হৈ গৈছে আৰু এতিয়া মানে অলপ পাছত গোটেই কেইটা গম পোৱা যাব মানে গোটেই কেইটা ধীৰ স্থিৰত একেবাৰে ৰৈ যাব
So apun loke dani bo paribo friends. Akhomo dangar khel haule ini khela khana tu dekhai silo ham puna live apun lokok. Live mana video akore. Aro ikan second more video akore dekhalu apun lo bojali bo mukhi live. So aya dekhise apun loke sokura ko dekhise. Pun kata sokori puri se pun kata mana puranai. So Tata Ultra Basor mana? Hoi gol mana? Iti apa mana number 2 selection aku. So pertama tu enak gol. Aro iba dekis ekdom susi pisah ekdom ekalainor. So ekalainor so puri se ekdom so. Aro eru dia tak kompunar tak kudohon kah? Ipore ehetye hoi jebo pertama puras kalor. Mana pola pos. Aro elokor eta mu full dekisu kan jadi switch tu mane ekba on kore dile mane lari pun alage elok kintu lari lari kori ase kintu karon me haule khale ekhono to mu ate kintu khuddo ei wishin dile elok kintu lari lari kori ase eta kobo lagibo friends ami switch tu dikusi kusi apne kintu off kora nai Raja ki koi, Raja ki koi. Raja ki koi. No no, ini. Raja ni kerja no. Kita ni susu mahu online tu. Aha. Semua online tu saya kerja. Oh. Jawa berada di dalam dia. Apa orang one eh? Hajar berada di five pass. Ojo berada di dalam dia. Aku lapor berada di four sari. Sari lah. So, ikan paygal, potom hoygal mana? Ibas dua puras kerja kau naik dalam satu ogoh, so saya dekik bapun lagi. Tiada dua puras kerja kau naik fighty ogoh le, namun ada fighty ogoh sih. Sudah kau naik, arah ini ke sah kau le, ini saya ayat tiada TV bo, so apun lagi fan dekik bo, saya ini saya on kamera saya ok apun lagi. Saya ekdam purna kau tu kuri saya ekdam sokri kata ekdam saya pura seperti tu kuri saya apa nak ke? Aro eti ay di tiap pura sekarang kau ni pura kuri saya bertamaan kau ingkar tu ni daran huan ay aro alap pasal hoi jawa matra hama kisah hama besar hoi jawa di tiap ni daran. Ebe di tiap mana di tu pura sekarang mana kau ingkar ni daran hoi jawa so apa nak dekhi bo? अर्थात माने द्वितीय पुरस्कार अपना कौन होएगा? इधर माने तृतीय पुरस्कार कौन है ब्रेंड्स? आई बार ये नेक्स्ट सेम सिस्टम और माने टीपी बो और ये एक सिस्टम माने आराम होने से ब्रेंड्स इन्हें बुरी ऐसे बोलता मान अर्थात एटी नंबर है माने कुपन नंबर है माने पाई गोल तृतीय पुरस्कार Soalnya, naik mana? Yat mana? Kundur ke TP gol mana? TP ATS sokori kuriya sese. Aduh, ini dah boleh. Ini dah konsep proses koron nombor tu. Apa nama kali bawa ni boh? Kita amat So yang nak kau lihat, dekik boh number kita allah pasut mana? Yat mana kompa boh kiki number mana? Ponca puras kau kau ni. Three six seven.
অর্থাৎ মানে পঞ্চম পুরস্কারৰ এই যেটো ফলাফলে না আপোনালোকে গমে পালে নাম্বাৰটো সো ইয়াৰ নেক্সট ষষ্ঠ পুরস্কার আহিব আর লোক দিব সেম সিস্টেমত মানে এইবিল বস্তু একে হব সো আপোনালোকে আমি দেখাই না থাকো যেতিয়া মানে মেইন ফলাফলখন তাকে লৈ যাম এতিয়া তাতে যে আপোনাক গোটেই লিষ্টখন দেখাম সো ইয়াৰ পৰা ফেল মই এতিয়া বিদায় হম এই ছয় নম্বৰটো দেখি ইয়াৰ পৰা তাকে যাম মই এতিয়া সো দেখাম আপোনালোকক সম্পূৰ্ণ লিষ্টখন সো একে যিহেতু পদ্ধতি সো আপোনালোকে দেখাই না থাকো আর সো ফ্রেন্ডস এতিয়া তাকে যাম সো দুটামান আছে ফ্ৰেণ্ডছ এই দুটা হলি আর একদম কমপ্লিট হয়ে গেল এইখান একদম খেলাখন সম্পূর্ণ একদম নিকাভাবে হয়ে গেল খেলাখান ভাল লাগিল ইয়াত উপস্থিত থাকি আর ভাইটি কেন লাগছে বাকি এনেকে দেখিছে সকলে রাইজ বলে আছে একদম খেলাখান চাবলে তো ভালো লাগিল সকল সব মানুষ মানুষ ঘুরে ঘুরেছে একদম ভাগবতী ক্ষেত্রখান ঘুরে ভাল লাগে আর একদম সুন্দর খেলাখন হল আর মানে এটা মানে আপনার তালিকা দেখা আছে মানে একদম সুন্দরকে একর উপর আর বেশি নাই মানে সো ডাবল আপনার চাই রাখি খালি আর বেশি পুরস্কার নাই আর মানে দুটা মানে আছে আর সো এনে ঘুরলে শেষ হবে খেলাখন আর এটা বালিশ টোটাল সাতটা পুরস্কার হয়ে গেল ফ্রেন্ডস মানে হয়ে গেল আর বড়ি দুটা আছে মাত্র আর আছে মহেন্দ্র বলের ভাগ্য আছে খাবার আর এলটো কে টেন এল আছে এই দুটা মানে ভাগ্য আছে এটা বর্তমান আনন এটা কি মারে নাম্বারটা আপনাদের জানিব তো বাকি এইটা হয়ে গেছে ফলাফল আর অল্প পাছত সম্পূর্ণ তালিকাখন আপনাদের দেখাম সো আপনাদের একদম চাই রাখব খালি আর ফ্রেন্ড দেখেছে বজালে যে বহুমুখী ফলাফল একর পর লগ লাগে এই দেখেছে আপনাকে স্ক্রিনশট মারি লোক এইকেটা পুরস্কার ফলাফল হয়ে গেছে অলরেডি সুন্দরকে হয়ে গেছে একদম নিকা হয়ে গেছে বাকি আপনার কেন লাগেছে আজি ফ্রেন্ড সম্পূর্ণ আপনাদের দেখালো খেলখন সুন্দরকে একদম আপনাদের চালে আর কোনে পালে আপনাদের জানিব কিন্তু আমি পাইছো না জানো কিন্তু আপনাদের যে পাইছে জাস্ট নিশ্চয় শেষ করে চাব সো আপনাদের দিয়ে দিছো ফলাফলটো সো এই আছিল ফ্রেন্ডস আর এটা বাজিল মিনিমাম সাড়ে নটা সো এটা ঘর যাব লাগে বহুত কষ্ট করেছো সো এই মোটামুটি চারটা বাজাতে বা তিনটা বাজাতে আইছিল ইমান দূর লাগে আর এটা আই সুন্দরকে দেখালো সো বহুত বেশি ভালো লাগিল আর সুন্দরকে আপনাদের দেখিলে সো এই আছিল আজির খেলাখন বজালে বহুমুখী কোনে পালে জানাবো নিশ্চয় কমেন্ট করি সো ফ্রেন্ডস ইয়ার পরে এটা ওলা যাও ভিডিওটি পুরো শেয়ার করে শেয়ার করে সমগ্র অসমতে জানাই দিও ফ্রেন্ডস একদম সম্পূর্ণ খেলাখনের বিষয়ে সো একদম ভাল লাগিল লাইক কমেন্ট সাবস্ক্রাইব করে দিও গোটে সমূহ অসমবাসীক ধন্যবাদ জানালো বাই বাই টাটা।